అన్న. గుడ్ మార్నింగ్ అండి. నా పేరు సౌమిత్ రెడ్డి, AnTeRa co-founder and managing director. So I am delighted to announce that our sixth branch, AnTeRa, is now in Miyapur. I am very much grateful to all the guests who has made this happen. వాళ్ళందరి లవ్ ఉంది కాబట్టి AnTeRa ఇంత పెద్దగా గ్రో అవ్వగలిగింది. అండ్ ఐ మేక్ షూర్ అండ్ ప్రామిస్ దట్ మీకు అన్ని బ్రాంచెస్లో అన్ని AnTeRasలో ఎలా అయితే మీకు ఫుడ్ టేస్ట్ కానీ సర్వీస్ కానీ వచ్చాయో సేమ్ వే మన మియాపూర్లో మీకు అదే సర్వీస్ అండ్ ఎవ్రీథింగ్ ఇస్తానని చెప్పేసి మేము ఐ విల్ డూ మై బెస్ట్. థ్యాంక్ యూ సో మచ్ ఫర్ ఎవ్రీ వన్ టు బీయింగ్ విత్ AnTeRa. యా, అంటే ప్రస్తుతానికి ఈ బ్రాంచ్లో కూడా సీ ఫుడ్ ఓన్లీ 1 or 2 ఐటమ్స్ ఉన్నాయండి మనకి. సో కాకపోతే ఫ్రమ్ గోయింగ్ ఫార్వర్డ్ మేము ఇంకొన్ని సీ ఫుడ్ కూడా యాడ్ చేస్తాము కుదిరినంత వరకు. ఎక్కడ యాడ్ చేసినా అన్ని బ్రాంచెస్లో యాడ్ అవుతాయి, ఒక్క చోట అని కాదు. బట్ యాజ్ ఆఫ్ నో అయితే సేమ్ మెన్యూ ఏదైతుందో అదే ఫాలో అవుతుంది ఇక్కడ. ఈ బ్రాంచ్ స్పెషల్స్లో వీఆర్ ట్రయింగ్ టు పుట్ లాట్ ఆఫ్ పులావ్స్. సిన్స్ ఈ ఏరియాలో నాకు చాలామంది తెలిసిన వాళ్ళు నుంచి వచ్చిన ఇన్ఫర్మేషన్ ప్రకారంగా పులావ్ లవర్స్ ఎక్కువ మంది ఉన్నారు ఇక్కడ అని చెప్పేసి. సో ఒక 4 to 5 డిఫరెంట్ కైండ్ ఆఫ్ పులావ్స్ మేము ప్లాన్ చేస్తున్నాము. తెలంగాణ రాయలసీమ పులావ్లని సపరేట్గా అయితే మేము ఏం చేయట్లేదండి. ద యాక్చువల్ కాన్సెప్ట్ ఆఫ్ AnTeRa మేము అనుకుంటున్నాం ఏంటిది అంటే ఆంధ్ర తెలంగాణ రాయలసీమ అన్నీ కలిపి అందరికీ నచ్చేలాగా ఒక ఫ్లేవర్లా తయారు చేయాలనే కాన్సెప్టే కానీ తెలంగాణది సపరేట్, ఆంధ్ర సపరేట్, రాయలసీమ సపరేట్ అని కాదు. ఇట్స్ అ మిక్స్ ఆఫ్ ఆల్ 3 తెలుగు రీజన్స్ మనందరికీ నచ్చేలాగా ఒక డిఫరెంట్ రెసిపీతో మేము బయటకు వస్తున్నాం తప్ప స్పెసిఫిక్గా ఈ రీజియన్ అన్నట్టుగా మేము పెట్టుకోలేదు. ఇది 6th బ్రాంచ్ అండి. హైదరాబాద్ ఇది 6th బ్రాంచ్.